ม่สิมีอารมณ์ก็เลยจิตสุดมาเลยจะมาดีนี่บอกเนาะลาบีโดมีเอาไว้เป็นยี่สิบเอ็ดจังหวะเลยกูมาเบียกเห็นบอกไม่สิโรอารมณ์นี่เนี่ยดีนี่เนาะดีเป็นสิกาเป้าสู้ได้มาสิเลยสุดแล้วไม่สิโรตีจ้าละเช่นเขาเก็บว่าเนาะดีเป็นสิสุดแล้วเช่นเป้าสู้ได้มาป่าวไว้ละเลยโอ้เขาแต่เนาะจะมาดูยังสักสมอมาสุดแล้วเช่นเป็นสิกาดีแต่มีได้เป็นสิละมาเขาบุเช่นเป็นสิเอาสู้สุดแล้วเช่นชาวอุซูชิบิโร่อเมียวซาอเมียอิสิเลยแต่แม่เอริเทกันเนี่ยมาจะมาก็ทีนี้เนาะสักสมอยดีเป็นสิตเมียวลินเนี่ยลาบิโร่ไม่สบายไหมไม่สุดเลยอารมณ์ปมมาสุดแล้วเช่นเนาะปมมาสุดแล้วเช่นเอ็มมาเนี่ยบอกเนาะกูเวทาร์เนี่ยเวซาอ่ะเปลี่ยนตัวเองเนี่ยไปพี่เอ็มมาเนี่ยเนี่ยไปพี่มาสอบเวเนี่ยเนาะเวไลบีแต่เนี่ยเวไลบีส่วนเนี่ยชุดบิโร่เปียทงไลเดสุระดูดีป้าจ้าละเช่นว่าห้องอะดูดิอ๋อไอ้ลมอยู่แบบเปียทงไลจ้าละเช่นไปชาเลยเนาะจะมารู้ดิค่ะตอนนี้ตาเอาไว้สาวกูเว็บบีตัวไปสโลชินอ่ะเปลี่ยนตัวตัวมาตัวตัวจะมารู้ดิค่ะสอยาเลยพูยาเลยไอ้ลมอยู่สอพูได้ข้ามาสโลชินอ่ะดีกว่าเนาะจะมารู้ดิต้องใช้แล้วนะมายีเนี่ยไปสอพูลมไม่ยากบุเช่นไปชาเลยเนาะไม่สโลยอารมณ์ประตูมายีเนี่ยไปเอาไว้ดิกูเซบีโร่แลงเคเรตูดิบาลาเช่นบาบูเนาะจะมาเลยดิลมอยู่ไปสับยามงกูต้องบีโร่จะมาเอาไว้ดิสอพูยาเลยไอ้ลมโยสับยามงตรงได้ข้ามาสโลชินจะมาดูดิทีนี้เนาะดิสับยามงอาจารย์เลยกูมาเบียกเห็นอ่ะเปลี่ยนกันสับยามงด้วยไม่สุดตรงบูจ้าบูลาเช่นตรงบูเลยแต่เป็นแม่ตรงใช้ได้ข้ามาสโลชินจะมาดูบาลมโยดิพี่เลยสโลชินแล้วปูลองทารีพี่ได้เลยไม่สุดจงบูลาจะมาสโลชินอ่ะเปลี่ยนมาสับยามงตรงเลยตรงได้ข้ามาสโลชินแล้วเดมาสโลชินอ่ะเวซอบิบิสวนเนี่ยอเยจิบูฤทาเดชินอะปูฤลองเดแต่ปิโลชินละเตจาเดมาเอดีเยสับยาม่งเยฤใส่ဝင်ดาဖြစ်တဲ့အတွက်လက်เตฤပုတ်တယ်ရှင်เนาะဒီလိုမျိုးပြဿနာတွေကိုจုံခဲ့ရဘူးတယ်ဒါပေမဲ့လို့ဒီနေ့ဆဆစမောရဲ့เนาะဒီပစ္စည်းဆဆစမောရဲ့ထောက်လုပ်ပေးထားတဲ့ပစ္စည်းကဆိုလို့ရှင်ဟာအာစလိုင်းစလိုင်းကနေရာမားနေတယ်အာစလိုင်းတစ်ချက်ဆက်ပေးနော်โอเคซัสซัสมองก็ทุลุไปท่าเด้เนาะดีซัสเปียมองอะซีกวยลุขอเด้เนาะดีซัสเปียมองก็ဆိုလို့ရှိရင်ကျမတို့ဒီနီးပညာအသိဆန်းနဲ့ထုတ်လုပ်ပေးထားတဲ့အောက်ဆီဂျင်နီးပညာနဲ့ကြာဘူးလားကျမဆိုရင်မကြာဘူးရှင်เนาะဒီနီးပညာကဆိုလို့ရှိရင်မိတ်ဆွေတို့เนาะအစပထမအဆုံးပုံเนาะอ๋อโอเคဒီကဆိုလို့ရှိရင်အောက်ဆီဂျင်နည်းပညာနဲ့ထုတ်လုပ်ပေးထားတာဖြစ်တယ်ပြီးလို့ရှိရင်အရန်ကိုမှတုံဆဲတဲ့နေရာမှာတခြားသောဆက်ပြမုံတွေနဲ့မတူတဲ့အာသာချက်တွေအများကြီးရှိတယ်ရှင်သူ့ရဲ့နာမည်အတိုင်းပဲကျမတို့တွေဒီဆက်ပြမုံကိုတုံဆဲတဲ့အခါမှာသူကကျမတို့ရဲ့အဝတ်အစားတွေကိုလှုပ်ဆောင်မှုတုံမျိုးနဲ့တန့်စင်ပေးတာဖြစ်တယ်ရှင်မေဆိုရီအားလုံးနေနဲ့တခြားတို့ဆက်ပြမုံတွေတုံးနေဟေးဘာကောင်းလဲကျမတို့တွေအညွန့်တွေလည်းဖမ်းမကြည့်ဘူးဆဲပင်းတွေမှာတွားဝယ်လိုက်တဲ့အာမွေးတဲ့အရာဆိုလို့ရှင်ဝယ်လာလိုက်တဲ့ဒါပေမဲ့ကိုယ်အတွက်ဘေးထဆိုးကျိုးရှိလားမရှိလားကောင်းလားမကောင်းလားစမ်းတက်ပြီးတော့တတိထားပြီးတုံးဆဲတယ်ဆိုတာမရှိဘူးဟုတ်တယ်နော်ဒါပေမဲ့ဒီနေ့ဆက်ဆက်စမွေးရဲ့ဆက်ပြမုံမေဆိုတို့အယောက်ကိုမှအရေးကြီးတယ်ဒီတဲမှာတုံဘူးတဲ့တူတွေမပါဘူးဆိုလို့ရှိရင်ဒီနေ့ဆက်ပြမုံရဲ့အကြောင်းကိုတင်ယူပြီးတော့ပြီဆိုလို့ရှိရင်ပြန်တဲ့အခါမှာတတိထားပြီးတော့တုံဆွဲကြည့်ပါရှင်။နော်အဲ့ဒီခါမှာဆိုလို့ရှိရင်ကျမတို့တွေကဒီဆက်ပြမုံမှာလှုပ်ဆောင်ချက်၃မျိုးနဲ့တတ်ဆင်ပေးတဲ့အရာကဘယ်လိုမျိုးအချက်တွေလဲဆိုလို့ရှိရင်ကျမတို့တွေဒီရဲ့ဆက်ပြမုံကအောင်စီချင်းဤပညာအသိဆန်းနဲ့ထုတ်လုပ်ပေးထားတာဖြစ်တဲ့အတွက်အဝတ်ထည်တွေမှာပါတဲ့နော်ကျမတို့ရဲ့အဝတ်ဒီမှာပါတဲ့ကြီးတွေပြီးလို့ရှိရင်အညစ်အကြေးတွေကိုသူကအလွယ်တကူနဲ့စုပ်ထုတ်ပေးတယ်ပုံမှန်ဆိုလို့ရှိရင်ကျမတို့အဖြူအင်ကြီးတွေဝယ်လိုက်တယ်ဝင်လိုက်တယ်ဝင်ပြီးတော့ရင်တစ်ခါနှစ်ခါစော်ပြီးရင်အဲ့ဒီအဖြူအင်ကြီးတွေကအဖြူရောင်မဖြစ်တော့ဘဲနဲ့ဝါညစ်ညစ်အရောင်တွေဖြစ်သွားတယ်မိတ်ဆွေတို့တတိထားမိလားရှင်ကျမမှဆိုရင်အဲ့လိုမျိုးအင်ကြီးတွေအရင်တုန်းကဆိုအများကြီးပဲရှိဘူးတယ်တခါနှစ်ခါလေးဝတ်ပြီးရတယ်နောက်တခါဆိုလို့ရှိရင်အဲ့ဒီအင်ကြီးကိုဝတ်ချင်စိတ်မရှိတော့ဘူး။ဘာဖြစ်လို့လဲအယောင်ကညင်ညင်ညင်အယောင်ဖြစ်သွားတယ်။ဒါကဆိုလို့ရှိရင်ကျမတို့တွေဘာကြောင့်လဲဆိုတော့ကျမတို့တွေစော်ဖွက်တဲ့နေရာမှာအရန်အရေးကြီးတယ်။စော်ဖွက်တဲ့ဆက်ပြမုံကနော်ကျမတို့ရဲ့ဒီခြေသားထဲမှာရှိတဲ့ဝင်စိတ်ဝင်နေတဲ့ကြီးတွေကိုမချွတ်ပေးနိုင်ဘူးဆိုလို့ရှိရင်လေတေချာတဲ့စော်တာစော်လိုက်တဲ့အဲ့ဒီရဲ့
เนาะจมารุยอันนี้จริงดีกว่าแต่สิ่งมุ่งมั่นพิจารณาเช่นเราจะไม่สรุปอารมณ์นี่นะที่มาสรุปสิ่งตัวปัทมาอุสมาสรุปสิ่งเนาะจมารุยเนาะที่ลมโยชิตาจารีเด็กอัศอันนี้จริงดีกว่าตัวสูทูปีลาพิเดชเนาะแต่จะไม่สรุปอารมณ์นี่นะที่สับยามงต้องใช้ได้ข้ามาสรุปสิ่งต้องไม่ยากละกูกูกูเนาะต้องใช้ได้ข้ามาสรุปสิ่งสิ่งนั้นมุ่งอภิวายาสิสิลาพิเดเนาะเราแทนนั่งเป็นเด็กเช่นมาสูรุษิงสอยอสนากาดาอิสิวะก็สิบเยาว์ไม่ได้เนาะโอเคที่มาสูรุษิงนั่งเป็นเด็กเช่นกาจารออิสิวะเนาะตัวจารุษิงสอยยาระเอาไว้เด็กกูสอยยาระเลี้ยงกูสิลาพิเดชินจมารุณีปองมันสูรุษิงสับยาเนาะแต่ชุดตัวดูดีสูรุษิงสิเดจินบ่าวมีดีสอเลยบ่ฮะจินบ่าวมีดูสูรุษิงเอาไว้อัตเททุทุยดีสอเลยค่ะจารุษิงมาสอจิมบุแล้วเดี๋ยวเลี้ยงเด็กเขาเลยนะเอลูมิโอพี่เด็กตัวเด็กสูรุษิงทีนี้ดีสับยาโมกะเนาะตัวกูยี่เดียมาเทปีโรสิงหาเลยไม่สูรุษิงจมารุณีเนาะดีเอดีเออันยี่จีเลยกันอันยังส่งเปลี่ยวเวนตัวละพี่เด็กด้วยเนาะดีสับยาโมเดมาอันยังส่งเปลี่ยวเวนใต้สาวตัวละพี่เด็กด้วยลงมาเอาไว้สาวเด็กสูรุษิงสอยาละเลี้ยงกูสิเด็กชิมเนาะแต่สูรุษิงไม่สูรุอารมณ์เนี่ยดีเช่นมาเนาะโอ้เอาไว้ซ่าเซ็งท่าปีโร่แต่ช่วยสูรุษิมาสอบยี่เดียดูเสียแต่ขาดเลยสูรุษิจะมาสูรุษิพี่บุเลยเอาไว้เดสู้ท่าสู้ท่าปีโร่โอ้สอยมาเมียว่าเลยค่ะจารุษิเสถียรปีเทไรอยู่ที่เท่ามาบ่าวอารมณ์อยู่พี่บุจ้าละพี่บุเลยนะแต่สูรุษิดีเอเอาไว้สอบสับยามงกุต้องใช้ไหมสูรุษิจะมาดูเลยเนาะเซ็งท่าไรปีสานเนี่ยแล้วเนี่ยตาเล็บปุ่นตาปีโร่สอบพื้นโลสอบพื้นปีโร่แล้วยาเลยเราต่อมากูเลิกกูสิพี่เลิกกูสิละพี่เดชินแต่สุรุษิไม่สุรุอารมณ์นี่เนี่ยดิฉันเองกูก็เอาวิสัยยาเรนี่ยามาได้พี่รออายุมาแล้วดูเลยว่าสุดที่สับยามงต้องใช้ยามาเก่าละเช่นอายังกูมาเก่าละเนาะเขาบีแต่สุรุษิไม่สุรุอารมณ์นี่เนี่ยนอกจากเดิมยุคสุรุษิฟ้าวาสวาสดูว่าสุรุษิอัศวันเนาะอัศวันอัศวันสี่ยาบ่พี่เอามาสุดโซเรนี่ยามาสุรุษิทีนี้กูเองเอาวิสัยกูชอบีตัวบีส่วนเนี่ยกูกูกูที่เอาไว้สาวกูเวลาได้ขามาต้องอย่างพี่รอยงจิมูอภิวาชีสินายดาพี่เดชแต่สุรุษิไม่สุรุอารมณ์นี่เนี่ยแต่ขาดเลยมั้งเนาะจะมาดูดิเอาไว้สาวเลยบ่ชอบพี่ดาวพี่สุรุษิมูนั่นนี่เอาตัวตัวอันนั่นนี่มูอยู่อารมณ์แต่ขาดเลยมั้งนี่มาเก้าเนี่ยได้พี่รออย่างนี่อย่างไม่ชีบุสุรุษิจะมาดูเอาไว้สาวเลยก็หมดตัวอันนั้นนี่พี่เด็ดเลยฮัลโหลฮัลโหลเช่นน้องพี่ลูกชิ้นจะมาดูดีบัลเล่เอ็นซีดีมาสูรุษิ้นเลยต้องเทขามาบลูพยอมเลยเอ็นซีดีก็สูรุษิ้นโอ้วิ่งอะไรขามาลงว่ามาเก่ามือทั้งกูกูกูอ่ะเปลี่ยนร้ายดอกมายงจิมุมชิวเอ็นซีอันเอ็นซีอันแน่นี่ละล่ะตุ้มยาช่วยนางแน่นี่ละเอ็นลมยูรีพี่เด็ดเช่นตามจ้าดีเออไปมาสูรุษิงกูกูกูแต่ชิมูกูอภิวาปีไหนเดะน้องตัวสั้นสองไหนมูอภิวาเนี่ยทั้งลูกปีทาราพี่บาดเช่นโอเคตอนสูรุษิงไม่สูรุอารมณ์นี่เนี่ยปองมาจะมาดูดีบ่เนาะดีลมิโอสับยามงดีสูรุษิงเนาะดีลมิโอสับยามงดีกูมาต้องเสกิงกันเนาะมาต้องเสกิงกันสูรุษิงไม่สูรุมาจงแค่บูชาละเช่นไอ้ลมิโอเอาไว้สาหรี่สับยามงดีต้องรู้ไม่สูรุษิงต้องทำไม่สุรุษิจมารุณียี่เท่ากูเล่าเท่าไรปีสุรานเนี่ยสับยาเย่อังวยดีก็สุรุษิปูเชิงเชิงลมอยู่พี่เดอไอ้ยังปูเลยสับยาก็ยี่เนี่ยไก่ไรปีสุรุษิเลยปูเลยทำมุจังตะชดดมินิเดอร์เขาเล่นมวยปีกาซามินิเดอร์สุรุษิสับยามงมาไก่ยังปูสูบีดอสีเลยอารมณ์อยู่โยโย่ตันตันสวยว่าสับยาเขยดีกว่าไปปีตรงนั้นสิเลยปาพี่ลูกเลยสอนสับยามงมาสุรุษิไอ้ยังกูมาปีเนี่ยเอสเดอร์ดีปานี่ละพี่เดอร์ตะชดดมินิเดอร์ด้วยมาปีตรงปีลูกสิไม่สุรุษิอารมณ์นี่เนี่ยดีเท่ามาจมารุ่ยดีสับยามงมาสุรุษิดีเอาไว้อัดเดี๋ยวมาหูเพนเนี่ยแต่ชาดอกกองโชว์เลยกูเลยอันยาจีเป็นส่วนท่าละสิเลยเช่นไอ้ที่ยังกองโชว์เลยมาสุรุษิเนาะเป็นลมิวกองโชว์เลยเลยจมารุ่ยนับไปที่อัชมาสุรุษิเอาไว้สาเรกูชอบีดอเนาะแต่โชว์เอาไว้สาเรสุรุษิชอบีดอเช่าแลนด์เด็กข้ามาเอาไว้ดีกับสุรุษิมากล่าวจีเด็กพี่นี่เลยปองมาสุรุษิเนาะปองมาสุรุษิเนาะเอาไว้สาเรมาสุรุษิยิ้มเช่ายิ้มเช่า
ยิวสิเอาไม่เงียบเนี่ยหลังไล่เด็กขาดมาสูรุษเองเอาเวทยาต้องต้องอีเดพี่เด้อเนาะโหจิ้มบ่มีเดสูรุษเองแล้วต้องต้องอีเดพี่เด้ออารมณ์อยู่呗แต่แม้ดีนี่สักสักสมัยดีสักอย่างมั่งกูต้องใช้ไล่มาสูรุษเองเอาเวทยาเอารมณ์อยู่มากเล่าจีดีไม่เพี้ยเพี้ยเนี่ยเปียวเปียงบีรอเอาเวทยาชีตาดีก็สูรุษเองเวทยาเด็กขามาหนุ่มยันตัวเสียละพี่เด้อเช่นเนาะแต่ก็สูรุษเองจะมาตัวเย่ปัทมาอุสงตาจะเล่าพี่เดชเนาะแต่จะช้าจะมาดูเย็บจะต่อหน้าจะมาดูปูมาพี่นี่เดไอยาโก้พี่เส้นไปเดกองโชว์ตะคูพี่เดชเนาะนั่นแท้นับเป็นนี่จะมาสูรุษเนาะนับเป็นนี่จะมาสูรุษจะมาดูเดียเอวิดีสอบไปเดข้ามาสูรุษเอวิดีจะมาดูเย็บเอวิดีมาสูรุษแต่โชว์ตัวแต่ชุดนั้นไม่เคยได้สูรุษเองตีลมโยพันสีอะไรป่าได้เองชีได้มีอะไรมีอะไรตีขนาดกูเลยมาสูรุษเองปั้นป่วยเนี่ยเปล่าลงเลยเลยปีรุษเองตีสตีอะไรเลยเนาะปีนบ่มีเลยมาสูรุษเองเลยสีอะไรเลยแต่ด่าเลยมีอะไรไปสิไอ้ลมโยตู่เลยสูรุษเองปู่มาจังหวะรู้อ่ะเป็นกันปีสี่เลยต้องได้ข้าจะรู้เช่นตัวตั้งจีไก่ด่าเลยสิเลยปีสี่ต้องใช้ได้ข้ามาสู้ตั้งจีเลยไก่เดปีรู้เช่นไอ้ที่เนาะที่เชียร์เลยไอ้ที่ปีสี่มาสู้รู้เช่นเชียร์เลยพี่ตัวไหนเดทำจังตีมาสู้รู้เช่นจังหวะรู้เย่ตีสับยามมาสู้รู้เช่นจังหวะรู้เย่บ่มีด้วยเอ็นชีเลยมาป่าเลยสิด้วยตีเอ๋อพันสีอะไรก็ลงว่าตัวเบี้ยมาเบี้ยสีเอาก้าวไปเลยเช่นเนาะมาเบี้ยสีเอาแต่จีมาแก่เอาตัวอัติกาก้าวไปทาร์เลยทำไมจังไม่สู้อารมณ์นี่เนี่ยเอาไว้สอนได้ข้ามาเนาะสิบุษยามาลูบุษย์ที่สับยามงตรงเลยลูงานเย่เอาไว้สอนเรียนเบี้ยสีตัวมาละสู้ยังจะมาลูบุปีรู้เช่นตัวอาตาชัดคุ้มเช่นตัวชาวโตอย่างจุดเด่นจีรีเนี่ยย่อสอนไหมเดี๋ยวบอกทุกคนย่อสอนไหมสู้รู้เช่นเลยแต่ช้าเอ็นชีเลยมาไอ้ยังตัวปีดอส่วนดำอยู่ไม่ชีบุเช่นอันเราที่ดำมาเว้ยก้าวมันเสียเลยจะมาสูรุษเช่นที่สับยามองกูไอ้ยังกูมาใจเลยใจอะไรเช่นกับไอ้ที่ปูลองดำเลยไม่ชีโลปีรุษเช่นจะมาโรไม่เคยอันยังสุกเอ็นชีเดียวเดียข้ามาป้อมมีเดียวเดียข้ามาสูรุษเช่นที่เราไม่สิทธิ์ปีรุษเช่นพันสิทธิ์ป่าเลยเอ็นชีเดียวอันยังลงไว้ใจเลยอัลลาบใจดำพี่เด็ดเออล่ะเจ้ามาโรดิสับยามงกุเลยยุยปีรอต้องเสยามันลบุตีลมโยสับยามงกุต้องใช้เนี่ยเจ้ามาโรดิเอโน่ตีอัลลาบาริกุเลยเปียสิจิมาสีลาพีเดดไม่สรุชงจีเซช่าสานเนี่ยต้องใช้ลุยาสีลาพีเดเช่นโน่นัทเฮนับไปต้องอัชมาสรุเช่นไม่สรุอารมณ์เนี่ยตัวโอ้สับยามงตัวส่วนเนี่ยเท่าไรไม่สรุนะมาเวอันเยอะดิอันยาอีทัดเดปีรุเช่นเจ้ามาโรดิอันยูดีอันยายทั่วโลกสูบีดอช่วยซีซีอีมาเพียงเลยวูเนาะแต่ช่วยสับยามองในการสูรุษเองจะมารู้ยี่เทมาเทไลบีสูรุษเองอันยูเลยมาทั่วอันยูมาทั่วโลกสูบีดอจะส่งบีจะส่งหลังเทไลรุษเองเลยเอาไว้สาเรียกสูรุษเองช่วยซีซีอีเพียงอะไรเอาไว้สาเรียกมายี่หลังชาบีสูรุษเองเลยไอ้ที่ช่วยซีซีอีเปล่าเขาไม่แน่สอนกี่อะไรยี่สูรุษเองเลยอันยายต้องยายเลยเช่นแต่แม่ทีนี้สักสักสมัยที่เอาไว้สอนสับยามองอาสูรุษเองลงว่าไอ้ลมโยอันยูเลยทว่าอาการเดียปีรุษเองยี่กูเลยอันยายต้องใช้สยามมาลบุเนาะยี่นั่นเลยต้องไล่ด่านเนี่ยที่เอสับยามโยอันยูด้วยอันยี่เจอเด็กกูตัวอาการลงแต่สินตัวสิลาพี่เดชินทำจังไม่สรุอารมณ์นี่เนี่ยที่เอชักก็สรุษเองเลยตัวยี่เดมาเปียววันมูอากงดาพี่เดียวไม่สรุฮะอาพี่มาบอกยี่มีตาเปียบีรอยี่ข้าเปียบีรอตรงเนี่ยเดี๋ยวสอนเนี่ยตัวเดียวสรุษเองยี่มีตาข้ากงดาอายังกูมาตัดดาเดชินนะจังหวะสุอายังใจเดนะฮะมีตาสรุษเองนัทเฮนะนั่นเป็นลิเอชักมาสรุษเองเลยตัวอายังกูมาไม่เปลี่ยนเดี๋ยวเรียนนั่นเลยสิไม่สรุปมาสูรุษเองเปลี่ยนตัวเองยิ้มไม่ได้เสียเลยใจเรียนนั่นเอ็งชีเดมาสูรุษเองมีผู้ตายเดสูรุษดาวมาเบเอ็งชีอันนั้นมันน่าเอาบ่เนาะที่ไม่รู้เป็นอะไรมีผู้ตายเดไอ้ยี่หรือเพียงปีรอตายยาเลยสิเดฮะเนาะไอ้ลมโยตายเดข้ามาสูรุษเองจะมาดูเลยจีจีกงจ้าเดเนี่ยมามีผู้ตายเลยเวียดเดเลยใจเรียนดาวเลยเวียดเดเลยปีรุษเองยิ้มไม่ก็เลยเวียดเดเลยจำมาตัวเย่ดีเอาไว้สาดีแค่นาโกรียานี่อันนั้นไม่ครองจำมาตัวดีเวตุนี่อะไรอะไรเลย
แต่แม่ดิ้นสักสักสมัยสักอย่างมองกูต้องไล่แม่สโลชินแม่สโลอาลองนี่เนี่ยกูยังเอาไว้กับสโลชินเต็มไปด้วยอันนั้นเลยก็มวยนี่ละพี่เดชมวยแล้วต้องเสียมันลบุเช่นจุยอันนั้นอ่ะแต่ชุดอันนั้นมวยมวยอับยี่ยี่เดี๋ยวมาใจได้ดูเลยด้วยสโลชินลงว่าเสียไปเลยจะมาสโลชินอันนั้นอับยี่ยี่เดี๋ยวมาใจบุเช่นตามจังที่สักอย่างมองต้องได้เข้ามาสโลชินอันนั้นก็เต็มเต็มเลยเนี่ยมวยนี่ละพี่เดชเอ็งเดี๋ยวมาโอ้สองด้วยชั้นสองด้วยกางองด้วยมีสอท่าไล่ไปส่วนไอ้ที่นี่ยานี่นี่ชั้นชั้นเนี่ยไอ้เบี้ยนี่ยอมไปไม่สโลไอ้ลมโยกูเอาไว้สาวกสอไล่ไปส่วนเนี่ยสอไล่ยาละสอไล่เดชสุดาเนี่ยตาอันนั้นเลยสีบีสีจีนั้นมูสีเนี่ยมาด่าเลยไม่สโลเลยวันเดียขาดเลยมาจงจีมูสีมาไม่好啦先好的那么讲ไม่สโลอารมณ์เนี่ยที่นี่สับยามงกันสโล先ไอ้ลมโยตัวอันนั้นเดินไปรอกูกูกูยงจิมูเดลเลอเปียวะเป็นส่วนไหนครับพี่บาร์เดชเนาะแล้วแท้นับเงามาสโลชินไม่สโลอารมณ์นี่เนาะเดี๋ยวเอาเวสซาบมาสโลชินแกนี่เด้อปูมาเลยจะมาดูดีเราไม่มีเอาหัวตลอดวันสโลชินแต่โคบิโยกาเลยพี่เด็กชิงวันสโลชินจะมาดูมีอะไรไอ้ที่โยกาเนาะดูที่ยังเนี่ยที่ยังเนี่ยสกัดพี่เองทำมาไปไอ้ที่โยกากูดว่าอะไรบีแต่สโลชินจะมาดูยังขนาดกูรอมาตุ้มยังก็อับยินิแล้วอับยินิตัวเลยขยี้ตัวเลยข้ามามาติบูปัสกาสีเดสโลชินอดูดูตัดหายาละเบไลงาสีเดสโลชินอดูดูโตหายาละเบถ้าสโลชินไปดูมาปลาโยกาปลาเลยสว่าจะมาดูกายุไม่ใส่ไหนบูอธิกาโกกาสียาโบเบกายุใส่เดฮัลโหลเนาะอันลุงโยกายุใส่เดข้ามาสโลชินตุ้มยังเย่เอาเวสากันเนี่ยบีร็อกก็ปลาละเลยกูเย่เอ็งชิบออกมาโยกหลานไหนเดปูมวารีปลาละมาปลาละกูเลยมาติบูเอ็งเปลี่ยนหลานไรเดเนาะจะมาดูดิแต่ช่วงนี้สโลชินจะมาเองในไทยมาเก้าในพิเดแต่แม่ไอที่เองจีกันเนี่ยปาลาได้ปูมวาลาสุราก็แต่ที่มาทำไม่เจ้าแต่แกนั้นสโลชินจะมาดูดิอันยาจีดิลมิโออับยีนีตัวได้ขามาจะมาดูมันยีไหนเนี่ยลีได้กันเนี่ยลาได้อันยีจีเลยเนี่ยจะมาดูตูมยาสีกันเนี่ยจะมาดูมัดที่ไรได้ปูมวาเนี่ยอันยาจีไปกับปาลาได้เช่นแต่สโลชินที่เนี่ยไอที่เย่ปูมวาเนี่ยก็ที่สับยามงเนาะดีเนาะสับยามงเนี่ยตัวชอบพูดเป็นแม่สโลชินไม่สโลเย่เอ็งชีดีมากับป่านี่แหละปูมวาดีกับสโลชินแต่เส้นบีร์ดตีเส้นไหนดับพี่ป่านี่เช่นโอเคแต่สโลชินไม่สโลอารมณ์นี่เนี่ยแต่ชอบตัวมีสโลชินเนาะแต่ชอบดีสโลชินกูเย่เอ็มมาจำมาเย่มาเก่าหนี่แหละตัวเดียวไม่ใช่เจ้าละใช่เลยสโลชินตัวเราเยอะเวสารีโกดีลมีสับยามงเนี่ยแต่ยานั่นยานเราเซ็งบีร์ดสอบไปแม่สโลชินปูบีร์ดโยกับปูมาเลยไม่กินสินไหนบุลาเช่นกินสินสิเลยแต่ไม่จำไม่สโลเลยอารมณ์นี่เนี่ยดีลมีสับยามงก็สโลชินเน่เน่โน่โน่นี่เป็นยานเนี่ยทุลุกทารามาเข้าบุเช่นไอ้ยังกูมาต้องใช้เรนยามาก้าวมันสิเลยอัชเดียมีอาจิยาสิสิเลยเช่นนอกจากนั้นไปชอบมาสโลชินจะมาดูดิดีเย่อาเช่มาสโลชินเนาะจะมาดูดีคลิ้งไงด้วยเนาะคลิ้งไงด้วยสีแดงไอเดียมาสโลชินคลิ้งเอาไว้สอยสูบีรอทับบีรอเวียร์อะไรสีแดงคลิ้งเอาไว้สอยสับยาเย่บีโลชินคลิ้งด้วยติดตันติดตันนี่บ่เนาะเอาไว้สีเย่ทาริกาสาเวียร์อะไรสีแดงแต่สโลชินดีมาจ้าเนาะจะมาดูดิการไอ้ลมโยติดตันจีเวียร์สยามันลบุเช่นคลิ้งด้วยเลยเอาไว้สาริโกด่าไรเนาะดีเอสับยามงเนี่ยไปสอบพูดไปรู้ยากเลยเช่นเนาะแต่ไม่จำไม่สุดเลยอารมณ์นี่เนี่ยดีลมิโอก้าวเหมือนเดียอาจจะจีซูอาตัดเฉดอันยากที่สิ่งนี้ได้พิจารณาไม่สุดเลยดีลมิโอสับยามงก็สุดเลยกูเองมาเวต้องใช้เนี่ยก้าวเหมือนเดียแล้วดีกูยากสิ่งที่มาพิจารณาปู่แม่เนาะจะมาดูดิอับยามาเลยสับยามงเวต้องนี่จาระไปแต่แม่จะมาดูยังอับยามาต้องใช้แล้วสับยามงอ่ะกูตัวบ้าอาจจะจีซูเลยสิเลยเป็นรู้ยากแล้วดีสิเลยสว่าจะมาดูมาตีไหนบุเช่น好了喏，但买了地呢，啥啥什么也啥别没买出路线，他看见这个，阿爷对这个，阿妈看见这谁这个，伢说差别太大撇的，他们讲没出路的，别他说就老王们媳妇，雄雄鸡鸡呢，东山路压的钱，喏 ，OK， 第六秒，阿七那对比大比顺，怎么没出路阿你呢？这属于个走路线，啥别没东山来看嘛不？第三嘛，第啥别没个东山不来都得起家啦。เป็นยังต้องใช้บูจาเลยโอ้ต้องใช้บูได้ดีมั้ยอันนี้เราต้องใช้บูจาละแต่สรุปสิที่สับยามงต้องใช้บูด้วยเนาะ
ดิสับยามองต้องเชื่อไปหรอยาลาเดยาลาคลีกูอันนี้เงี้ยลีลาไปหรอเชื่อเรื่องลูกไปหรอยาลาเช่นมาดูอันนี้นั่นต้องเชื่อไปเลยต้องเชื่อได้ดูสูรุ่งลาไปหรอดายาลาคลีดิสับยามองเย่ยาลาคลีดิกูดาลาไปหรอยาวไปบุพเพกวาเดแล้วเขาแต่งในเนื้อจีมี่ไปเปล่าใช่ไหมอารมณ์แบบมิงลาบักมั้ยจันโอ้เนี่ยแม่ก็คุณบ้านช่วยลูกกับอะไรอากูรู้ทุกอย่างก็มุ่งเน้นสีพวายคุณนั่นเองไม่ใช่ไปเรื่อยตัวก็รอจันโอ้ยอัพไลน์ลิตาจีก็คุณยังทุ่มแบบพี่บาร์เด็กกับมั้ยจันโอ้ยอัพไลน์ก็เลยอายันเนี่ยมาเจสูตินบาร์เด็กกับมั้ยโอเคมาโน่ดีสับยามูมาจันโอ้กูได้อเมริกันต้องยาดาพี่เด้ภาพพี่เล่สุดอ่ะดีสับยามูทัวร์ลากันเด็กกันจันโอ้ดูต้องใช้ยาดาภาพพี่เล่ต้องใช้ยาดาจริงมาอเมริกันจันโอ้จะจ่ายต้องไปไหมเลยอ่ะปีนก็สับยามุ่งสินเนาะจันโอ้เล่เทมาไกลให้ตรงมาปูเนบีตาปูลองเนปีนเนาะอเมริกันยามันนี่ตรงก็ลมยุบไปอเมริกันตรงเสียแค่เด็ดแต่แม้อ่ะปีนก็สับยามุ่งมาจันโอ้ตัวอาศิมาปีวูแต่แม้ดิสับยามุ่งตรงเสียอะไรจริงมาเบลล์เวจจะตรงนี้ภาษีตะคาลีมาจันโอ้ดูอาวุธเฉยๆอ่ะปีบอกบุ้งอ่ะปีจันโอ้ดูสิงท้ายเลยสิงท้ายปีนเฉยๆจริงมาเล่เลยมาป้อบูปีนเล่ก็เลยพิจารณาเลยมาชิวดาจันโอ้กูได้ตรงเสียจะพิจัยแล้วจังหวะดีอาปิงก้าพี่ซีมาจันโอต้องเสียได้อาเพ่งมาเลยกูอัดตัวอาซีมาปีละพี่เดแล้วแม่ดิสเปียมองมาต้องเสียได้ปูปูปียาลาทัวร์ได้หาสุดเลยตีลาได้พี่เอ็งจีมาเลยจันโอกูได้เล็ดตุ้ยบอกเล็ดตุ้ยอาปิงก้าจันโอต้องเสียได้หามาดีเอ็งจีบอกเอ็งจีบอกมาตัวดีอาซีอาซีเลยพี่รู้มากูอัดทำมินซาได้เชิงมาเลยไอ้ดีอาซีมากูยังเล็ดเอ็งจีบอกมาอาพิวมองก้าตัวได้เชิงมาเดี๋ยวแม่อภิงก็สับยาเสนอตัวสิ่งอะไรเชิงมาเลยตัวมาพยองบูเดี๋ยวแม่ดีสับยามาดอกูมาจะจ่ายเลยสิ่งอะไรนี่เราสิ่งตัวไม่เสนอตัวลุนไอ้ดีอ่ะอากุลพยองเสียวเดี๋ยวเช็บบอกอยากจะน้อยยาไล่พี่บาร์เลยเจ้าโม่ดีสับยามาต้องเสียเดี๋ยวเลยอายันเนี่ยมาก็มุ่งอยากพี่บาร์เดี๋ยวเจ้าน้อยจะเลยยาไล่บาร์พี่บาร์เลยคนนี้ฮะเขาแกว่าจีซูติมาเนี่ยถ้าสรุปสิน้องแท้บอกน้องดีสับยามองต้องเสียพี่ดอกแต่แกใจนี่แต่เดยาละทั่วเดสูเรดูลาบิโรเชรินเปชินเดดูชีเดลาชินชีเดียสโลชินเพคอวาเลโอเคว่านะโอเคอายังกูมาตัววาเลแล้วเขาแต่เลยชิมยังไปบ้างสิโอเคว่ามิงลาบักมั้ยจันนั้นเมื่อกี้เราใจก่อนเรื่องโลกขอบาเลดีโลทุกชาติก็เหมือนได้ไม่เสียได้ตัวกูอยากทุกสิ่งไปใส่ถ้าตัวลีดาจีใจมองนั่นเราใส่พี่บาเลคมั้ยจะได้อัปไลน์ก็เลยอายันเดมาเจสุติมาเดปิดอัปไลน์สิ่งสิ่งก็เลยอายันเดมาเจสุติมาเลยคำนี้จนเราต้องใช้ได้ยินได้แต่ยาวพี่บาร์เลยคำนี้ที่สับยามงจนเราอิสทราบวินต้องก็ต้องมาตรงว่าแต่แม่ที่ท้ายในงานมายาวแล้วต้องตรงแค่ไหนตรงไปได้อายันก้าวมาเลยจนเราต้องจนเราอินจีอับชูยังปีเลยสูจนเราอับปีมาตรงพูดเลยตรงเราจุดนั้นชอตาและมะกงปีนี้ตรงแต่แม่ที่สับยามาลาตรงมีต่ออายันใจแค่เลยพี่ต่อเลยจุดนั้นตัวเย็ดเดี๋ยวเลยเขาแต่เย็ดเดี๋ยวเลยอาจารย์เสียงท่าเลยมาเลยอันนั้นตัวเลยมาช่วยผู้บอกปุ่นนั่นเดี๋ยวจุดนั้นเองมันนี่สุดจุดนั้นรูปินแต่ยาววันนั้นสับยาสับยาสับยามองด้วยแท้แต่ต้องต้องนันนิดอ่อนนันนิมโมในยะต้องยะเราสิ่งท่าแต่แม่ตีสับยามองสิ่งท่าแต่แล้วอายันได้มาก้าวมาแล้วพวกนั้นตัวแรกมาถอยปุ๊บพี่ตัวแรกต้องยะแล้วชิมไปไปเลยขมยาพี่ตัวแรกจุดนั้นตัวอับเบียมาสับยามองสุดเลยกายสูอายันปุ่นเลยตีแรกมาปูเบาขมยาจะเราไปขมยาโอเคเนาะแต่ยอดจ่ายเลยดีกว่าอาซาปุ่มมันสูงสิยามาบีมายอดจ่ายเลยดีสูอาเว่มาสูจริงยาวเนาะอามีสูเราเบ้อาสินเดินทางวัดได้ทีนี้ท้ายในงานยอดหลายเลขามาสูยอดจ่ายเลยดีกว่าสาวกู้อุ้ยกู้สูบีโร่เวียร์เลขขามาดีลมิวสับยามงเย่กองจูริวตุลุริยาติดตาดาเนาะติดตาแต่ที่ทามีลาสีลาพี่เดชเขาเก็บว่าแต่สูงสิยอดจ่ายเลยดีเดี๋ยวบอกเขาไปเนาะแท้ไม่เคยพี่เดชเนาะยามาเงี้ยสันได้ยินตุลิวเลยท่านมาบีโร่เชอร์ลูกเป็นมาพี่ป่าเลยชิไม่สงค่า
อารมณ์แบบมิงลาบาจะมาเย่นามิการ์นั่นนุ่นลาลูกขอบาริชินจะมากูดีคุณหลังเก่าเนี่ยไม่สบายได้ดูการ์จะมาเย่อัปไลน์ลีดาจีอามานังสายสาเบพีบาริชินจะมาเย่อัปไลน์กูทุนมาจีสุดมาเลยอันเย่ดันนิสันนิเทมาชิอาลูสอยขอบาริเก้าสาวซิซิกุเลจีสุอันยาจีติมาริชินที่สับยามงกาจารอปลุมโยเก้าเลยสุลุชิอีนงกาอภินมาทวัดได้สับยามงกากูต้องไล่ได้เชิงมาอ่าเล็ดเนี่ยมาชอพิษบูบาลุเลยส่วนเล็ดเนี่ยโชลุชินเล็ดเตะดิเลยเปลี่ยวเลยอ่าพี่เล็ดเตะอ่าเล็ดเด็กอะไรไอ้คนเด็กขวาเลยอารมณ์โยพิษเลยจะเป็นแม่ดีสับยามงกุต้องเนี่ยต้องด่าการอจ่าบีสัสสมองกุมาลูกขินกันเลยก็ต้องเนี่ยไอ้ตรงก็ตุ้มยาจอยยาละอ่ากูก็ตุ้มยาจอยยาละไปจีเลยอ่าจะเป็นแม่เป็นอารมณ์โยกงมันนี่เลยร้องมันไม่อ่ากูต้องชินเนี่ยอะไรกูไปมาต้องเนี่ยนอกบ้านกูสัสสมองวันลงมาไปดีสัสสมองก็ทุลุทารีสับยามันดีเลยตัวเป็นลมยุบยองเลยสุรุษีไอ้น้องก็แต่เจ้าอุกเอาได้สยบมาปนเจ้าอุกเอาได้เฉยมาอินจิมไว้เลยดีน่ารีดีมาปีเลยไอ้ดีอินจิมไว้ดีกูอ่ะยืนไว้เนี่ยเปลี่ยนบิดอเทมไปเป็นที่สับยามงเนี่ยสังหารนี่เราสิงท้าเลยลุชินจะขาดได้เต็มบิดอเปล่าตัวละแต่ที่สัสมองมันลูกเห็นน้องก็โดนท้าเลยอะคุเลยโดนเนี่ยโดนมาไม่ชินโอ้โหเนาะแต่ละด้วยต้องช่วยพี่ด้วยยาละท่าต่อเลยยี่มาเลยพี่เดดีมาสูรุษีท่าพี่ด้วยนั่นแหละเลยจอดหาไปแม่แต่แกรู้ว่าชอบมาใช้เงี้ยเป็นสายโน่เนาะก้าวเป็นสายโน่มาเล่าได้ด้วยด้วยสูรุษีแต่ที่เกาหลีบอกเนาะอินชิวันนี่ปีเดสูรุษีแต่ยี่นุ่นลีเนี่ยนั่นแหละเลยท่าพี่ด้วยสับยามงเนี่ยสอบพูดอะไรแต่เนี่ยอินชิวันเอเมซี่ด้วยจังสินด้วยละพี่เดเลยเนาะไอ้ยังกูมาจิสุติมาเนี่ยกูรู้มีลาพี่ด้วยแชร์เรื่องเล่าไปด้วยเลยด้วยบอกเนาะโอเคป่ะแต่สูรุษีแชร์เรื่องเล่าไปด้วยเลยมองเงี้ยยี่มาเงี้ยเลยด้วยเอาลักขุดแต่ลิงได้ชิมีไปเบาเช่นโอเคไอ้ยังกูมาจิสุติเนี่ยเขาพี่ตัดสูรุษีไม่สูรุษอารมณ์เนี่ยน้องสับยามมองมาสูรุษีวิดีโอไฟล์นี้เลยสิเดเลยไม่สูรุษวิดีโอไฟล์นี้เลยจิสุไปเจ้าไม่ใช่คราบเลอะติดทนความสกปรกติดแน่นยิ่งซักยิ่งหมองจัดการด้วย Oxy Quick Triple Action สูตรเข้มข้นที่ประสานเทคโนโลยี3พลังซักพลังออกซิเจนเทคโนโลยีเหนือชั้นขจัดคราบฝังลึกรวดเร็วหมดจดพลังที่1ซักเร็วพลังขจัดคราบฝังลึกได้ถึงเส้นใยผ้าอย่างรวดเร็วพลังที่2ซักง่ายพลังซอกซอนขจัดคราบหนักเพียงแช่ทิ้งไว้พลังที่3ซักสะอาดพลังซักสะอาดหมดจดทำให้ผ้ากลับมาเหมือนใหม่ทุกครั้งที่ซักสะดวกประหยัดเวลากลิ่นหอมติดทนแม้ตากในที่ร่มใช้ได้ทั้งผ้าขาวและผ้าสีครอบคลุมทั้งซักมือและซักเครื่องถนอมมือเป็นมิตรต่อธรรมชาติไม่ทิ้งสารตกค้าง Oxy Quick Triple Action สูตรเข้มข้นสั่งซื้อได้แล้ววันนี้ที่นักธุรกิจ Success Mall ทั่วประเทศโอเคว่ะแล้วก็เดี๋ยวนี้ชิมยังไปบ้างสิเนาะโอเคแต่วิดีโอไฟมาสโลชินเลยไม่สโลท้ายลมยุ่งน้าเลยดูวิสโลชินตรงเช่นเนี้ยแบบแต่สิบโอเปียบยาไปด้วยเลยเนาะไม่สโลอารมณ์เนี้ยทีนี้ดีลมยุ่งสับยามงเนาะปูมาเนาะไม่สโลอับยามาเลยต้องช่วยในจาระไปเข้าแล้วเนาะแต่ไปไม่รู้ไม่สโลอารมณ์เนี้ยอับยามาเว้ยต้องช่วยหลายคำมาจะมาด้วยด้วยบ่าคนละมาเปลี่ยนไม่ยากวุ้นเส้นไม่สโลเซฟเนี่ยวันด้วยเลยสับยามงตั้งเซรันนี่นั่งเซรันนี่งับเด็ดนี่อันยาจีไปด้วยอะไรไหมไอ้ยังเสียดอเลยเช่นแต่ไม่เว็บพี่ดอทลาไรเด้ป้าเปลี่ยนยาเลยสลิลิตะคู่เด็กกูไปอยู่พี่ดออันไม่ปงเนี่ยเปลี่ยนเทลายาเลยเขาเนาะไม่สโลด้วยป้ามาไม่ยากวุ้นยาลาสโลชินแล้วที่ป้าพี่ดอเจนนี่เฮลาร้อยยาไรเด้เขาเนาะโอเคแต่ไม่ดีเลยสั้นสั้นมั่วมาสโลชินจะมาดูเด็กอะจีโรมิโอสับยามงเนาะสับยามงกูต้องใช้เนี่ยแหละจมารู้ดิตะชาดอเนาะวิงเวดิยาซีไหนเดวิงเวดิมาหอบูจมารู้อันนากะกูเปียงเลยไหนเดซีบายเยควนเลยยาซีไหนเดปู่มันไม่สรุอารมณ์นี่เนี่ยจมารู้ดิเนาะทีนี้ซัสซัสมอสโซเดซีบายเยเดมาตะชูดอตะชูดอตุดิกะอะลุลุส่งได้เนี่ยมาแค่ๆเดแค่ๆเดโลပြောจ้าเดแต่ใบแม้โลไม่สรุดิซินซาจิบาชิซัสซัสมอมาไม่สรุดิมะลุเคบูสโลชิเลอะเปมาอะวิสอจ้าดาเบมะหอล่ะชิไม่สรุปเลยสับยามองนี่เวต้องช่วยนี่จ้าล่ะเป็นเพราะอะไรเช่นแต่ไม่สรุปเลยตัวจีบะป่ามาไม่สรุปด้วยอะคนเล่นรีบยังไม่ยังสิเก็บูทีนี้สักสักสมองมาสรุปเช่นดีลมีสับยามองนี่กูเวต้องช่วยไม่สรุปกูเลยอ่ะใจเนี่ยเด็ดเด็ดสรุปเช่นกูเย่บีบังวิ่งเช่นกูเย่ฟิสฟูกูเย่น้องสักทีเป็นลมีเนี่ยมาเปลี่ยนเลยปีรอเชอร์รี่เป็นมาเลยจอยหน้าเป็นมาเลยดีลมีจอยหน้าเป็นยังไงกูก็วิ่งวิ่งรีบยังยังสิไหนเด้อน้องพี่กูทีนี้วิ่งวิ่งเดี๋ยวมาก้าไปเนี่ยกูเย่อันไหนก็จะคู่ลงกูเปียงเล่นไหนเด้อ
อะด้วยคนเนี่ยอะคนแล้วด้วยกูว่ายาสีปั่นสังเวยยาสีสีมาเพียเดชไม่สรุปอารมณ์นี่เนี่ยจะมากูได้เลยทีนี้อายุน้องก็สรุปเช่นท้ายนี่กันมาเนาะเช่นเนี่ยนี่บ้าท้ายนี่กันยาวกระเดกเนาะท้ายนี่กันยาวปีเดียมาเก้าบุญมาปีมาหนึ่งกระเดียติดต่อสายอยู่กระเดียติดลมยุสับยามงดีเวดงลากระเดียไปทำไมยามาสรุปเช่นเนาะสับยามงมโหบุโหยามาสรุปเช่นเดียวละโหอะมงอะเนจีมงเลยจะมารู้อันยาบ้ามาสุยนอตีเลยไหมบาลเลมีจีอาจารย์มงหนึ่งสิเดไอ้ที่มงหนึ่งเนี่ยสอยาเลยสับยาสับยาสูบีรถต้องสอยาเลยจะมาเลยมาขอได้ดูมาขอราจาร์อย่าอันนั้นไหมไอ้ลุงอยู่มงหนึ่งเนี่ยสอยาเลยแต่แม่ทีนี้ท้ายนี่กันยาวละแค่ได้ข่าวมาสุลุ่ยสับยามงอันมิวมิวกูต้องสอยบีรถจะมารู้ดิอันลูกไก่ดิอันมิวมิวกูลูกไก่แค่จ้าเลยอาเชงดีเรากงด้วยวิ่งสับยามงเวกให้ได้อาทูบองอามิวบองอามยาจีกูดากงด้วยจะมาดูด้วยป่าคนละมาเปลี่ยนไม่ยาสีเก็บทีนี้ดีสับยามงกูต้องเสียละสรุปเช่นนั่นนี่จะจ่อเลยเว้ยสิเด้อจะมาทีนี้สัสสุโมเนี่ยด้วยละสรุปเช่นนั่นนี่จะวิ่งเช่นไหมจะมาดีสับยามงกูเว้ยต้องเสียเลยสัสสุโมมาสิเด้อสับยามงต้องมิวได้เป็นมโหบุแต่ชาดอแต่ชาดอเปลี่ยนสีเลยกูจะมาเว้ยต้องเสียเลยจะมาดูดิเว้ยต้องเสียเนี่ยอะคู่ลมิวเนาะวิ่งเวรีเปลี่ยนยาสีเด้อปีรุ่งเช่นกูบอกว่าจะเปลี่ยนมาไม่ยาสีไหนเด้อสีพายอะคนแล้วด้วยกูเลยเปลี่ยนเลยยาสีเด้อเช่นไม่สุดเลยอะลูทีนี้สัสสุโมมาวิ่งเวรีโลชิเด้อกูรันจีโรมิวสับยามงด้วยต้องบีร้อวิ่งเวรีเปลี่ยนยาสีจินเดสโลเชียไม่สโลต้องยาละใจละเช่นสับยามงใจละเดชาโลละเช่นเดชาเลสโลเชียไม่สโลยาเปเปอร์วันเช่นมาสีเดจีโรมิวสับยามงกูไม่ต้องเสียบุเรดูเด็กกูเปลี่ยนบีร้อจอนยาจีบะเปลี่ยนบีร้อยงยงจีจีเนี่ยเหนียวจีบะเช่นตาสโลเชียไม่สโลอัตราจูเหนียวกูเหนียวไปเลยแต่สับยามงไปแต่ไม่ไม่รู้ไอ้ที่สับยามงมาป่าเนี่ยเน่าเกวก้าอะคนอันลังกองด้วยอันยาจีกูเหนียวไปไล่ด่านเนี่ยดูไปเช่นเนาะตามจำไม่สรุปอารมณ์นี่เนี่ยทีนี้สัสสมมาทีลมิวยี่สี่กองด้วยกูต้องเสียยินเนาะแต่ชาตัวอะคนนั้นด้วยยาสวาปัสสีป่าเนี่ยไม่สรุปอารมณ์นี่เนี่ยใจเด็บยอบีรอไม่ต้องเสียยาเด็บูจ้าเบจ้าบูได้เลยสรุปเช่นเอาเส้นด่านเนี่ยตัวเวต้องจีบเช่นนะทีละเดี๋ยวมาสรุปเช่นเลยไม่สรุปโปรโมชั่นเลยแต่ลากงจะรู้สิชาไปเอามาพี่เด้อฮอบินอ่ะดัสรู้สิไม่สรุปอารมณ์นี่เนี่ยทีนี้จะมาเปรียบไปเด้อสับยามงเย่อาจารย์ลีก็รู้จะมาทีนี้มาเด้อนี่ก็ชอบเช่นมาเด้อน้าอับเป็ดมาสรุปเช่นเลยแต่ชาดอยี่สี่ด้วยเย่อาจารย์กูอะคู่ลมิวลาบีรอเตรียมเอามาพี่เด้อว่าเอาห้องมาจิ้มซูนี่เด้อดูดีก็อับเป็ดมาจิ้มซูนี่จ้าเด้อดูดีก็ลายเอาไปเตรียมไปบ่เพิกเข้าไปเลยสิโอเคป่ะอายังกูมาตัวเด้อเอ็มซีกูเซมิบอโต้เพิกเข้าไปเลยสิ